বিসমিল্লাহির রহমানির রহিম। আমরা আসলে এই মুহূর্তে কিছু কবুতর যেগুলা অসুস্থ সুস্থ আছে, ওগুলার একটু চেক আপ করবো। আপনারা দেখতা পারবা, দেখিয়া বুঝতা পারবা যে কিতা প্রবলেম অর না অর। এখানে দেখা যার মল্টেজ অইলো খুব বেশি, রুমা ফরের, বিট এগুলা মোটামুটি ঠিক আছে লাগের আমার গেছে। তবু যদি আপনারা কেউ যদি দেখিয়া দেখইন যে কোনো বড় বড় ভাইয়াইন্তে দেখইন যদি কোনো অসুবিধা, তাহলে আমরারে জানাইবা ইনশাল্লাহ। আমরার গেছে লাগের মোটামুটি এগুলা ভালা আছে। তো এটা অইলো গি আমরা বিউটির, বিউটি দেখাও। বিউটি মোটামুটি এই মুহূর্তে সুস্থ লাগে। বিউটি খানি খাইর তো দুইওটায়, নায় নি? আপনে তো দেখছইন, আমি দেখাই দিই আপনারে। না, তুমি একবার দেখলে আবার খাওয়াইতে না, সব সময়র কথা তুমি কইতে অইবায়। আমার দেখা একটা, তোমার কওয়া একটা, সব সময়র কথা কইও, ওটা বেস্ট। ওকে, 2 নম্বর দেখি আমরা এটা মাল্টেজর, মাল্টেজর বিটটা একটু চেক করবো আমরা। মাল্টেজর বিটর মাঝে এখানে কিতা পানি পড়ছে নি না কিতা? পানি পড়ছিল। পানি পড়ছে। বিটটা কিতা লম্বা স্টাইলর নি? জি না, লম্বা স্টাইল না, তো গুলো এটা চ্যাপ্টা অই গেছে। চ্যাপ্টা অই গেছে পানি পড়িয়া। স্টিল লাগে ঠিক আছে, বাট হয়তো উপরের দিক কিছু দিয়া তো অইতে অইবো। মাল্টেজর উপরে কিছু আছে নি? আছে। আছে। মাল্টেজর ডিমর আজকে কদিন অইছে? 19 তারিখ আছে, আজকে আজকে 27 তারিখ, আজকে 7 দিন অইছে। আচ্ছা, যাই হোক, মাল্টেজরে তুমি গোসল করাইছো না এখন পর্যন্ত। যেটা দেখবায় উমো নাই, ওটারে ধরিয়া নিয়া গোসল করাইতে অইবায়। যেটা উমো গিয়া বইবো, ইটারে লাতায় না। যেটা উমো নাই, ওটারে পয়লা গোসল করাইবায়, গোসল করাইবায়, আইনা থইবায়। বাদে দেখবায়, খেয়াল রাখবায় যে কোনটারে গোসল করাইছো, কোনটা করাইছো না, বুঝছো নি? আমরা সাজু আঙ্কেল আইছইন। সাজু, কিতা খবর? ভালা আছো? আলহামদুলিল্লাহ। আচ্ছা, যাই হোক। সুমন। জি। যে মাল্টেজর আর বিউটির নানি, বিউটির তো দুইওটা গোসল করাইতা পারবায়, এখনো করাইছো না তুমি। কয়দিন অই গেছে? খেয়াল রাখো, এক হাপ্তার ভিতরে যে কোনো উপায়ে একদিন গোসল করানি অইতো। মাল্টেজে দেখাও। মাল্টেজর নানি, ও যেটা এখন খুব বনো আছে, ইটা তুমি লাড়তায় না, যেটা বনো নাই, ওটারে ধরিয়া নিয়া তুমি পয়লা গোসল করাইবায়, বুঝছো নি? জি। করাইয়া আনলে তে ইটা আইনা ছাড়বায়, ছাড়া বাদে যে সময় দেখবায় যে চিহ্নত রাখবায় কোনটা গোসল করাইছো, কোনটা করাইছো না, বুঝছো নি? জি, বুঝছি। যেটা গোসল করাইছো, ওটা যে সময় গিয়া বইবো কিতাত, উম দেওয়াত নানি, তখন হঠাৎ তুমি ও মুহূর্তে নিয়া গোসল করাইতায়। তুমি ইটা খেয়াল রাখতে অইবায়। জি, আচ্ছা। এই মুহূর্তে যে সময় দেখবায় হঠাৎ বনো, একটা বনো হঠাৎ করাইতায়, হঠাৎ বনো হঠাৎ করাইতায়। এক লগে দুইটা নিও না। ওকে, নেক্সট হউর রুমো যাও গি। আচ্ছা, উবাও। ও রুমো যে ফিঞ্জিরার অগুনটা দেখাও। ও রুমো ফিঞ্জিরার অগুনটা দেখাও। ফিঞ্জিরা, ফিঞ্জিরা। ও, বলো, ফিঞ্জিরা। থাকো, ফিঞ্জিরা। ওটে উপরর তিনোটারে সবটিরে নিয়া তুমি ভিজাইয়া থইও। ইগুর বিটটা মোটামুটি ঠিক আছে না কিতা? ঠিক আছে, এরপরও ইগে কুট্টা খার নি? ইয়ো, দোন খানি দিছি, কুট্টা খাইছে। আমি আপনারে দেখাই একটা। কুট্টা যেটায় খায়, এটারে তুমি এই মুহূর্তে আর খাবাইও না। ভাই, ওই যে আলাদা, ওই যে কালারের বিটটা। হ্যাঁ। এটা আজকের নি? আজকের। সাদা নি? সাদা না, এটারে একটু কি কালার কয় জানি যে? কালারটা হইলো আপনার, কালারটা আমার সঠিক, এটা আমি বুঝলাম না কোন কালার, তবে কালারটা হইলে আমার মনে হয় সর্দি জ্বর, তারপর তুমি জুম দিয়া পিকচার তুলিয়া দিও। তুমি বাদে আমারে জুম দিয়া একবার কান্দাত নিয়া পিকচার তুলিয়া দিও, তে আমি দেখমু নে। যে এটার তো মাস্ট বি সর্দি জ্বরের ওষুধ খাওয়ানি লাগবে। এটা কিতা খাওয়ার ওয়ার নি? না, খাওয়ার ওয়ার না। তো এটার বিট তো আরো ব্যাড লাগে। Bad, bad. তো এগুলো তুমি এই রুমো রাখছো কেনে? জি? এগুলো এই রুমো রাখছো কেনে তুমি? এখান তো এই রুমো আছে আজকে 3 দিন ধরে। এখান তো আমি কইবার জিনিস নাই। যে সময় দেখছো তুমি এগুলো বিট ব্যাড, এই সময় তো লগালগ তুমি রুমো নিতে গেছলা এগুলো। জানি, জানি, এই তো। আগলা নিয়া রাখো, আগলা। যেটা বেশি বাদ, ওটার লগে রাখো, বুঝছো নি? হালকা যেটা ধরছিলাম, এটা ড্রপিং ঠিক আছে মোটামুটি। ঠিক থাকলে তো কিছু গ্রিন আছে লাগে। হালকা কিছু গ্রিন আছে। দেখি এটা কোনটা, দেখাও আমারে, কবুতর দেখাও। বেশি লড়াইও না ক্যামেরায়, আমি রেকর্ডিংও আছি। আচ্ছা, এটা ঠিক আছে। এটা কুট্টা খান নি? জি? কুট্টা খান নি? অতটা নাই, অল্প। আচ্ছা, অন্য মানে তোমারে খানি দিয়া নাই নি, তোমারে কইতাম নেট তোরা রইছে না নি, নেট? হ্যাঁ, নেট। ওতে উপরে নেট লাগাইছিলা, বা সাইডো নেট? ইটা এক হাত রইছে, এক হাত, কালাটা। তো তুরা তুরা রইলে ওখানো, অথবা আরো এক গজ দুই গজ আইনা না নি, ওটার সাইডে দি ওখানো বান্ধো খানির ওখানো। বুঝছো নি? আচ্ছা, আমি আনমুনে এক দুই গজ আরো। হয়, যাতে ডিস্টার্ব না হয় খানির, ওটা কিতা করো। আর তুমি নেক্সট আরোটা রুমো কোনটা আছে দেখি? সব ওটা না, ওটা না, ক্ষেত তারা, পুকুরও তারা। এটারে ধরছি আজকে। কোন সময় ধরছো? 12টার পরে। বালা টিকে দেখাও, দেখা যার না। জুম কমাও। আমি ওটা দৌড়াই না। জুম কমাও। দৌড়াই না দেখাই। আমি পাখিটা ধরিলে। এগু বাচ্চা না কিতা না? জি, বাচ্চা। এত ছোট বাচ্চা আইলো কইতো নে? এগু খরের কিতা? এটার কিতা কি? বসন্ত গুটা। তো বসন্ত গুটা যেলা দেখলায়, তো তুমি এগুরে কিতা করলায় না? মেডিসিন কিতা জানা আছে নি তোমার? জানা আছে। তো করছো নি ট্রিটমেন্ট? ধরছি 12টার দিকে আর কি, বাস খাওয়ানির সময় তারে কিতা করিলাম। তো 12টার দিকে ধরছো, 12টার দিকে তো লাগাইতে আছলায় তুমি লগালগ। তো একবার লাগে, ওগুলো হরমোন তুই ভাই। আচ্ছা। তুমি যে সময় যেটা দেখো, ইটার ঔষধ তো তুমি জানরায়, ইটার ঔষধ তুমি আমারে লাগাইয়া আনলে জিগাইতা না, ভাই, ওটা লাগাইছি, এখন কিতা করতাম? অথবা তুমি ওটা লইয়াও ধরি আমারে জিগাইতা না, বলে কিতা করতাম এখন? তুমি এখন আমারে দেখাইবার আগে তোমার এটা গুটা যেনে তুমি জানরায়, এই গুটা যাইতে হইলে কম থাকতে তোনে যদি লাগাও তাহলে যাইবো, আর বেশি হয়ে গেলে লাগাইলে আর যাইতো না বুঝি। বুঝছো নি? আচ্ছা। বেশি হয়ে গেলে লাগাইলে কমাইতে খুব টাইম লাগে, অনেক টাইম লাগে। কিন্তু কম থাকতে যেগুলা ধরিয়া তুমি ঔষধ মেডিসিন দিলাইতে পারবায়, এগুলা কুইক যাইবো কি। জি। এটারে হরমোন দিয়া, ওটারে তুমি কিতা করো? হরমোন। ও, পটাশর পানি দিয়া তুমি পটাশ, তুরা পটাশ লাগাইয়া দিও কিতার মাঝে। তার হারপিক। আসলে এটা হারপিক আনিলাম, হারপিকটা তো মনে হয় বালা কার্যকরী। হারপিক তো অত বেশি নাই তো, অত বেশি হইলে তুমি আনলায়, বর্তমানে ওটা ইউজ করিয়া দেখিলাও। বুঝছো নি? হ্যালো তালহা, তুমি স্টিল খাইরায় নি? তোমার দাঁতে উতে ট্যাঙ্ক কিতা হয় না? আর এই যে একটা সিলভার কালার, এটার অবস্থা কিতা? কোনটা? ও, ওখানে তো নয়, আর একটা বড় বড় পিন্দিরা বাদে। ওইটা তো খালি ধরছি, এটা জিমায় আর কি। ওটার বিট দেখে আমারে একবার জানাইও, আর খাইরো নি কুটিয়া, তার খানি কইতে। এটা খানি আছিল, আমি খানি এখন দিছি না, খালি ধরছি। এটা খানি আছিল, খানি থেকে খাইয়া আলগা আইয়া জিমাইলো। খানি দিয়া তুমি ফলো করো কি খাইরো নি, হুরুমো দাও। আচ্ছা, তালহা আইও। তালহা রে। এই স্ট্যান্ড টান। সাজুর লগে মাতিল জানি, 1-2 মিনিট। আমি ওখান দেখিলাই, আমি রেকর্ডিং আছি বর্তমানে। তলে তিনটা এগুন কিতা? তুমি আতো রাখিয়া দেখাও আমারে। আতই, আতই রাখো। বেশি লড়াইও না। উপর তনে দেখাও, উপর তনে। অন্য বাদে একটায় বমি করের নি? হয়, আমি দেখাই মনে হয়। এটা হইলে আপনার কালা যেটা আমরার উপরে থাকে ওটা। এখানে দুইটা কিন্তু এই মুহূর্তে আইনা আরেকটা থইছে। জি, জি। তো এই মুহূর্তে যেন তুমি বেমারিটার লগে আরেকটা আইনা রাইলে। এটা পরে দিন সাহায্য তো হইছে আর কি। পরে আমি সেপারেট করলাম। এটা কোনটায় বমি করের? বমি করে একটায়। আর উপরর? উপরেরটা নাই। আচ্ছা, ওখানো যে সাদাটা, এটা কিতা কিছু বালা নি? এটা ড্রপিং অতটা ঠিক নায়। পানি তুলিয়া থও, পানিটা তুলিয়া থও। ধইয়া আইনা আর দিও, আনা ধইয়া দিও না। সকালে পানি দিয়ে গেছিলাম, এখন ফালাইছি। ইগু ড্রপিংটা দেখি। ড্রপিং দেখাও। তো আপনারা যারা ড্রপিং দেখতা পাররা, ড্রপিং দেখিয়া যদি কুনু সাজেশন দেওয়া লাগে, ইগু ড্রপিং তো বাদ লাগে, হউ রুমো যেটা আছে ওটা লাগান লাগে। জি। এখান থাকি দুইটারে আলাদা আলাদা করি লাই। এখানে দুইটা কিতা, একটা বেমারি না কিতা বেশি? একটা বেশি বেমারি ওটা। রুকো কাণ্ডে ধইয়া দিতে হটারে আলাদা করো, বালা একটার লগে না হটারে। ওটারে রাখিলে এই কালাটা ধরো, এটা একটু বালা দেখা। কালাটা বালা নি? কালাটা বালা আছে ওটা। বালা অইলে বালাটা, কালাটা এনে খায় না একবারে। খায় না একবারে, এরপর তো তার মানে ওজন। তে নেও গি ওটা নেও, ধরিয়া নেও এখন নেও। ওটা। ইটারে কিতা কররায়? ক্যামেরা দেখাও আইদি। ক্যামেরা নিয়ে ওটা। ইটা তো দেখেন বেমারি। ইটা নু বেমার বেশি। কোনটাত বেমারি নাই, ওটাত না তুই যাই। ইগু বালা নাই নি? কালা যেটা ধরছো। ও বালা ওটা। কোনটা? এই আর কালা যেটা ধরছো, এটা কিতা? এটা তো ড্রপিং বাদ। তাহলে ওখান থেকে সাদাটা ধরিয়া উপরে নেও গিয়া, ওটারে ওনা রাখো। দেখছো নি? কিন্তু তোমরা ধরা টাকে কেন? ক্যামেরা বেশি লড়াইও না। রকম ধরো না তো। ক্যামেরার অতটা লড়াইও না, দুই হাত দি ক্যামেরা ধরো, খেয়ে ধরায়। লড়াই খেয়ে গেল। এর নিচে কোনটার বাদ বেশি? নিচে দি দেখাও ক্যামেরা। জি? ক্যামেরা সাজুরা তো নি? ও, সাজুরা। সাজু আমার মাত বুঝে না নি? সাজু নিচে দি নিচেরটা দেখাও। নিচেরটা। একবারে নিচেরটা নি? ও, ওগুলা কিতা বিট? এগুলার বিট কিতা? টান দাও। চার বিট। আমি যেটা কই ওটা দেখাইয়া বাদরটা বাদে আইও। তোমরা যদি একলগে আমারে চিত্রাইলাও, তো আমি বেড়া লাগি দিমু। 3 নম্বরটার বিট দেখাও, 3 নম্বরটা। ইটা কিতা বমি করে না কিতা? হয়, বমি। এখানেও কোনো বমির কিতা নাই। এগুলা আইলো গেলে, এগুলা খানির এগুলা। 2 নাম্বারটা। খানির এগুলা আইলো গিলা। আমি দেওয়ার সময় আত থাকি ধান আর কম পড়ছে। সবটির খানির পাত্র অকল উল্টাইল থাকে, পানির পাত্র উল্টাইল থাকে, এগুলারে বারামকায় দেওয়া যায় না? তুই পানি যদি পড়ে তখন আর তুমি বিটকে চেক আপ করতে পারতায় না কোনো সময়ও। ওই, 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 ওই। ইগু কিতা মারামারি করে নি? দুইটারে পাল্টাই লাগবো, মারামারি করে। ক্যামেরা স্ট্যান্ডও তো ইয়া কোথায় দেখাইতো, ওইকে দেখানি একবারে ওর না। 3 নাম্বারটা। ইটা বিট কালকে দইছলায় নি ইটারে? জি? আজকে সবটিরে দই আনানি, আমার নতুন করি দেখাও, আমি বুঝতে পারলাম না, চেঞ্জিং লাগে বহুতটা বিট। কালকের বিটে, গতকালকের বিটে, আজকের বিটে চেঞ্জিং লাগে। বালা কোনটা? ইনোর মাঝে বালা কোনটা আমারে দেখাও, বালা কোনটা? ইখানো নি? ড্রাই বিট কোনটা? তোমার এখানের মাঝে ড্রাই বিট। এখন আমি তোমার লাস্ট টাইম কইরাম। আরে। জি। সব সময় পানি বারা মুখায় দেও, বিত্তে দি দিবার কোনো দরকারও নাই। পানি ফালাইলে আর বুঝা যায় না যে কিতা হইছে না হইছে বিটর মাঝে। বারা মুখায় দিলে নু খাইতে পারবো নি কোনো? পানি বারা মুখায় দিলে খাইতে, আল্লাহর দুনিয়ার কবুতরে খাইতে পারে, তোমার কবুতরে কেনে পারে না? আচ্ছা। ইখানো দেখুন, ও ড্রপিংটা ঠিক আছে। এরপরে এটা তো আগর নি। জি, এটা কালকের। কালকেরটা তুমি দেখাইলাম না, আজকেরটা আজকে দেখাই দিবে। ওটা বেড, ও দিনে ড্রপিং। কিতা colour? Gold colour, এটা বেড নায় নি? ও যে গোল্ড কালার। জি, জি, বেড। তাহলে এখানে একটা বালা আছে, একটা বাদ আছে। চিত্রের পিঞ্জিরা একটা ইগল আনিলতাম নি? তুমি বালা কবুতর কোনটা আমারে দেখাও, বালা বিট কোনটা দেখাও। আমি তো দেখছি কারণ তিনটা না চারটা বালা আছে, বালা কোনটা আমারে দেখাও। তুমি আমারে বেশি মাতাইরায় এখন। তুমি মাত বুঝো না নি আমার? বুঝি, বুঝি। মাত বুঝো তে আমার মাত বুঝিয়া কাজ করো। ওটা কিতা বালা নি? বালা ড্রপিং। তোমার স্প্রে কই? তোমার স্প্রে কই? স্প্রে আছে। স্প্রে লওয়া তো। রাখছেন যে? আত লাড়াইস না। স্ট্যান্ডও তো রাখ রে, ক্যামেরা স্ট্যান্ডও তো রাখ। তুই ধরতে পারে না ক্যামেরা। স্ট্যান্ডও তো, স্ট্যান্ড ঘুরাইয়া দেখাইলে। তুমি স্প্রে আনো। লইয়াও স্প্রে। স্প্রে তো বানানি লাগবো, সামান্য আছে, এটা অইতো নায়। ওকে, আমি স্টপ করছি, তুমি। তো আলহামদুলিল্লাহ, আমরা এই মুহূর্তে আবার আইছি, আমরা আপনারারে দেখাইমু সুমন ভাই স্প্রে রেডি করাত কেতলা, স্প্রে রেডি করিয়া লই আইছইন। এই মুহূর্তে আমরা একটা কবুতরে এই রুম তনে, কোয়ারেন্টাইন রুম তনে আমরা আরক রুমও নিমু স্প্রে করিয়া। বালা টিকে স্প্রে করো, তার ঠেঙ্গে উঙ্গে ডাক নাই নাই। ডাকনা মেলাও, মেলাইয়া দরিয়া করো। ডাকনা মেলাও। দেখাও একটু দর্শকরে কিলা স্প্রে কররায়। নিচে দি নামাও। নিচে দি নামাও, দেখা যার না। বেশি কইলে ঠান্ডা লাগি দিব। ডাকনা মেলাই দেখা যার না নি? না, দেখা যার না। জি, জি। ও হইছে। এখন? ও ডাকনা করো, দুই ডাকনা করছো নি? জি, জি, ওটা না করি। এবলা নিয়া হউ রুমে একটা পিঞ্জিরা মাঝে তো রাখো, বড় পিঞ্জিরাত। ঠেংটা করিলেই, ঠেং দে। ওকে, ওকে, ওকে। রাখতাছি না। তো এই মুহূর্তে আমরা ইনশাল্লাহ এই ভিডিও তনে আমরা বারোই দিয়ার, আমরা আর একটা ভিডিও করবো যেগুলারে স্প্রে কররাম, কিলা কররাম না কররাম, এগুলা দেখাইমু ইনশাল্লাহ আপনারারে। আর নেক্সট ভিডিও দেখা হইব ইনশাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।